హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఫ్రెండ్స్, ఈ రోజుల్లో గురక అనేది చాలా సాధారణ సమస్య. కానీ ఈ సమస్యతో చాలామంది బాధపడుతుంటారు. మీరు గురక పెడుతూ చాలా హాయిగా నిద్రపోవచ్చు, కానీ మీతో పాటు ఉండేవాళ్ళు చాలా ఇబ్బంది పడుతూ ఉంటారు. ఈ సమస్య మిమ్మల్ని వెంటాడుతుంటే, ఈ సమస్య నుండి మీరు బయటపడాలంటే ఈ చిన్న చిట్కా పాటించండి చాలు. అయితే దీనికి మీకు కావాల్సిన పదార్థాలు: ఒక యాపిల్, ఒక టేబుల్ స్పూన్ నిమ్మరసం, అలాగే ఒక క్యారెట్, అలాగే చిన్న అల్లం ముక్క. వీటన్నిటినీ ఓ మిక్సర్లో వేసి డ్రింక్ తయారు చేసుకొని నిద్రపోయే అరగంట ముందు తాగితే గురక లేకుండా నిద్రపోతారని ఎంతోమంది డాక్టర్స్ సూచిస్తున్నారు. ఎందుకంటే అల్లం వల్ల రక్త ప్రసరణ పెరిగి మీ శరీరంలో ఉండే కణాలు స్టెబిలైజ్ చేయబడతాయి. ముఖ్యంగా యాపిల్లో ఉండే వైటమిన్ సి వల్ల మీరు శ్వాస చాలా బాగా తీసుకుంటారు. అలాగే నిమ్మరసం శరీరాన్ని తేలికపరుస్తుంది. క్యారెట్ మీ శరీరాన్ని గాఢ నిద్రలోకి పంపిస్తుంది. దీనివల్ల మీరు గురక పెట్టకుండా ఎంతో హాయిగా నిద్రపోతారు. సో ఫ్రెండ్స్, ఈ టిప్ కనుక మీకు నచ్చినట్లయితే ఈ వీడియోని లైక్ చేయండి, షేర్ చేయండి. అలాగే ఇలాంటి మరిన్ని లేటెస్ట్ వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవటం మాత్రం మర్చిపోకండి.